అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. ఓం బాలచంద్రాయ నమః, ఓం గజాననాయ నమః, ఓం వక్రతుండాయ నమః, ఓం శూర్పకర్ణాయ నమః, ఓం హేరంబాయ నమః, ఓం స్కందభయామి ఆవాహయామి, ఆసనం సమర్పయామి, పాదయోః ఆద్యం సమర్పయామి, హస్తయోః అర్ఘ్యం సమర్పయామి, ముఖే ఆచమనీయం సమర్పయామి. ఆచమనీయం సమర్పయామి. హిరణ్యపాత్రం మదో పూర్ణం దధాతి మదవ్యాసానేతి ఏకదా బ్రాహ్మణ ఉపహరతి ఏకథైవ యజమానాయస్తేజో దధ్నా స్నాపయామి. దధి స్నానానంతరం తత్పురుషాయ విద్మహే మహాదేవస్తే అస్తు రుద్రరూపేభ్యః అఘోరమంత్రేణ శుద్ధోదకేన స్నాపయామి. సద్యో జాతాయ why నమో నమః. ఓం శ్రీ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవ. నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవ. అవస్మన్యాయ చ నమో జ్యేష్ఠాయ చ కనిష్ఠాయ చ నమః పూర్వజాయ చ పర. నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. నమో ఓం వాగతీతాయ నమః, ఓం దక్షహరాయ నమః, ఓం వక్తజిహ్వానికృంతనాయ నమః, ఓం సహస్రబాహవే నమః, ఓం సర్వజ్ఞాయ నమః, ఓం సచ్చిదానంద విగ్రహాయ నమః, ఓం భయాపహాయ నమః, ఓం భక్తలోకశేఖరాయ నమః, ఓం సత్యప్రతిజ్ఞాయ నమః, ఓం సర్వాత్మనే నమః, ఓం సర్వసాక్షినే నమః, ఓం నిరామయాయ నమః, ఓం నిత్యాయ నమః. అవస్మన్యాయ చ నమో జ్యేష్ఠాయ చ కనిష్ఠాయ చ నమః పూర్వజాయ చ పరజాయ చ. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.